언제 legendary 구독과 좋아요 부탁드려요 오늘 여러분 회의 한 번 발전 저희가 보셨어요 하표영장 15분? 10분이 있어요? 대단하신 분들이 막 50만원분들이 누가 있지? 오 안녕하세요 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 제가 오늘 마이틴 1,2식당의 허당 셰프 허당 셰프가 아닌가요? 헤드 셰프 헤드 셰프입니다 헤드 셰프입니다 좋은 평가를 부탁드립니다 그 보험 같은 건 없나요? 먹고 죽거나 많이 배고프실텐데 바로 음식을 저희가 준비해놨으니까 가져오도록 하겠습니다 가져오도록 하겠습니다 우리 먹고 죽는 거 아니야? 난 진짜 맛없으면 표정에서 바로 나오는데 저희 진짜 솔직하게 얘기해요 맛없으면 맛없다 난 솔직하겠어 어린 꽃나무들을 잘 짓밟겠어 4등급 회단 여러분들 음식이 나왔습니다 빨리 준비하셨네 샐러디입니다 네 신선합니다 비주언부터 일단 아니에요 아닙니다 일단 양이 아니에요 피자는 한 조합씩 띠 먹으면 되니까 이쪽에 넣어주세요 띠 먹으면 오늘 메인 메뉴 파스타입니다 눈을 감으세요 일단 풀부터 먹어볼게요 시즈아 샐러드 시즈아 샐러드 어떠세요? 토끼가 풀면 약간 공치죠 맛은 나쁘진 않은 것 같아요 일단 맛은 나쁘지 않아요 맛은 좋아요 근데 시즈아 샐러드 하면 생각나는 그게 없어서 뭔가 그냥 좀 아쉬운데 일단 맛있네요 고맙습니다 감사합니다 다음 세우 입이 까끌까끌해지기 전에 이거 풀어볼까요? 일단 먹어보겠습니다 드시면 살짝 매콤하실 건데 드시면 진짜 놀라실 거예요 정말 시중에 판매하고 있는 그런 눈을 감으세요 맛은 어떤가요? 진짜 맛있어요 진짜 맛있어요 태어나서 이렇게 맛있는 파스타 처음 먹어봐요 이건 좀 비주얼 정리만 하면 시중에서 팔 수 있을 것 같아요 맞아요 진짜 꺼내세요 감사합니다 저 헤드 셰프 이거 하나 빨리 더 만들어요 소상도 빨리 다시 주문시켜 원하신다면 이건 뭐 다른 것도 리조또 아 너무 소과라 설명해 주시죠 네 리조또는 토마토 소스로 만든 리조또입니다 맛있게 드세요 네 간절한데요 간절한데요 맛있죠? 사실 리조또는 이런 거 말고 다른 종류를 좋아해서 냉정하게 얘기하면 좋은 게 되게 많이 들어간 느낌인데 너무 과해요 아 음 나는 리조또인데 밥알이 너무 잘 느껴지는 것 같아요 아 아 아 이 밥알이 이태리에서 날라온 리조또 전용법 아 유빈산이라고 써있던데 아 저 친구가 잘못된 것 같아요 유빈이 유빈이가 이태리인 것 같은데 아 아 좀 느끼하게 생겼다가 아 아 아 아 프린스 송 근데 웬만한 식당들 막 보다는 그래도 다 평균 이상인 것 같은데 네 네 못 먹을 정도의 음식은 진짜 없는데 막 걱정했거든요 다들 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 너무 기대하지 말고 저녁 다시 먹을 생각하고 오라고 아 아 그러면 피자로 가볼까요? 오 피자 피자 피자는 손이죠 진짜 페퍼로네를 진짜로 아낌없이 사랑 가득 듬뿍 넣었습니다 나쁘지 않아요 오 아 역시 길고사 선생님 성이에요 이거는 딱 밸런스가 딱 좋은 거 아 아 감사합니다 아 저렇게 흘리면서 먹는 건 맛있다는 거야 아 맛있다 뭔가 이 토마토 소스가 되게 홈메이드 소스 같이 되게 맛있어요 맞습니다 오 오 날카로우신다 진짜 원래 이렇게 요리를 하는 편이었나요? 저는 원래 요리에 관심은 많았는데 약간 숨기고 살다가 오늘 이제 숨기고 살다 진짜 정말 잘 숨겼어요 아무도 몰랐어요 진짜 아무도 몰랐어요 오늘 이렇게 열심히 했는데 저희 식당 성공할 수 있을까요? 오늘 아 네 성장 네 성장 오늘 몇 테이블 정도 예상하십니까? 그래도 한 열에서 열두 테이블 난 그래도 더 많이 왔으면 좋겠어서 한 20 테이블 이상 오 와 그렇게 오면 진짜 손이 없어요 제가 굉장히 웨이팅을 기대하고 있거든요 네 아 웨이팅 근데 기다리시다가 못 드시는 분들 아쉬우시겠다 근데 너무 맛있다 오 근데 이게 진짜 맛있다 들어오셔서 드시면은 다 만족하시고 가실 거 같아요 그리고 진짜 잘 먹었어요 어 맛있으니깐 카메라 끝나기 전에 한 숟갈 와아아— 오! 오우— 진짜 맛있 åti— μαςota collar 맛있게 드신다 정벌이 잘 먹었습니다 ありがとう 아! 아— 성공적이다 성공적인 오픈을 향하여 우린